내 부적이 아니었더라면 다들 머리통에 돌을 맞았을 것이오. 다들 부적비를 내놓으시라. 난 피했을 거야. 그러니 난 한 푼도 못 줘. 난 맞아도 괜찮았는데. 그리고 한 푼도 없어. 이런 거지들, 이제 부적 안 붙여줄 것이오. 화라나, 내가 초코바 하나 줄게. 배고프지? 야 멍멍아, 이 궁전은 누가 살던 곳이래? 아무도 안 살아. 여긴 늙은 동물의 총착지야. 니들 말로 고려장 같은 곳이라고. 그리고 나 멍멍이 아니거든. 아주 오래전에 인간이 지은 곳인 것 같다. 이곳 역사에도 한때 찬란한 문명이 있었던 거지. 베니가 보면 좋아했겠구나. 데우스에게라도 알려줘야겠어. 자스 베니의 유지를 이어가겠다고 열심히 하더라고. 역사학자야, 왜 계기를 해서 마음 짠하게 해. 내가 첫 번째다. 이 몸이 막고 있는 장판결을 건널 수 없을 것이다. 싸워라, 나의 병사들이여. 전할 시간은 주겠지. 그만, 너희는 나의 계략에 빠졌다. 내가 하마라서 멍청해 보이겠지만 나는 이곳 제일의 지략가란 말이다. 그리고 하마는 원래 멍청하지 않아. 외모로 사람을 판단하면 안 되는 것. 맞는 말이긴 한데. 넌 멍청해 보이는 얼굴이구나. 뭐라고? 자식! 와라, 넌 이미 내 전략에 말렸다. 두고 보자. 너희들의 앞으로의 인생에도 함정이 가득할 것이야. 저주를 해라, 저주를. 그대들을 공격했던 것, 지금 싸워야 하는 것을 용서하시오. 이곳에서 그대들을 돌려보내야 하는 것, 저 위험한 아스완의 수정 계곡을 지나게 한 것을 용서하시오. 나는 명예를 아는 장수, 내 주군을 지켜야 하는 것을 이해하시오. 결국 여기까지 따라왔구나. 그 의지와 실력을 칭찬해주라. 인형을 없애고 싶었던 적이 한두 번이 아니었지만 기호치세라.
때로 나의 의지와는 상관없이 흘러갈 때가 있는 것이지. 야, 나 저 말 알아! 오! 사자가 호랑이 등에 탄다는 얘기네. 조용히 해. 어서들 오게나. 이곳이 나의 최후의 장소가 될 거란 짐작했지. 파괴하겠다. 다른 대륙으로 넘어가버리면 아주 위험한 물건이라도. 바라던 나였다. 한 번 길을 잘못 들여놓으니 돌아가기가 참 어렵더구나. 진즉 내 자신을 위해 살았으면 될 것을. 날 바라보는 명예가 내 부하들의 충성과 내 적들의 도전과. 너희들은 그대 자신을 위해 살고 있는가? 아니면 주변의 기대를 만족시키기 위해서 살지는 않느냐? 네, 혀가 굳어가는구나. 다시 짐승으로 돌아가고 있는 모양이다. 잘 가라. 고맙다고 말하고 싶구나. 나는 태양으로 눈을 뜨고 이슬과 함께 눈을 감는다. 수많은 진수성찬은 없어도 내 모기의 배부름이야. 찬란한 옷가지를 걸치지 않아도 충분히 따뜻하다. 지붕이 없어도 초원 전체가 내 집이다. 한때 모든 행복이라 믿었던 것들이 인간일 때 기억과 함께 쓰러져간다.